మనకు తెలీదు గాని ఈ సృష్టిలో చాలా రకాల పనులు జరుగుతుంటాయి. తుమ్ములు అనే విషయానికొస్తే మాత్రం అవి ఎందుకొస్తాయో కూడా చాలామందికి సరిగా తెలీదు. ఇందుకు అనేక కారణాలుండొచ్చు అనుకుంటారు. ముఖ్యంగా జలుబు చేస్తేనే తుమ్ములు వస్తాయంటూ కూడా చాలామంది చెబుతుంటారు. కాని తుమ్ములు రావడానికి కూడా అనేక కారణాలుంటాయండోయ్. అందులో నమ్మలేని నిజం కూడా ఒకటి ఉంది. ఏంటంటే చాలామందికి సూర్యుణ్ణి చూడగానే తుమ్ములొస్తుంటాయి. మరి ఇలా సూర్యుణ్ణి లేదా ఎండను చూడగానే తుమ్ములు ఎందుకొస్తాయనేది చాలామందికి తెలీదు. కాగా ఇప్పుడు దీని గురించి మీకు చెప్పేందుకు మేము మీ ముందుకొచ్చాం. సైన్స్ పరంగా చెప్పాలంటే ఇలా సూర్యుణ్ణి చూడగానే తుమ్ములు రావడాన్ని సన్ స్నీజింగ్ అంటారు. ప్రముఖ నిపుణుడు బెంజమిన్ బ్లెయిర్ చెప్పిన దాని ప్రకారం చెప్పాలంటే ప్రకాశవంత